أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم، وتب علينا إنك أنت التواب الرحيم. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ﷲގެ ރަޙްމަތާ އެކުގަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ސިލްސިލާގެ އާ ބަޔަކާއެކު މިރޭވެސް އަޅުގަނޑު މި ބައްދަލުކޮށްލީ. އާދެ، ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ވާހަކައިގެ ތެރެއިން، އެކަލޭފާނުގެ ޙަޔާތްޕުޅުގެ ތެރެއިން ކޮންމެވެސް މިންވަރެއް ތިބޭފުޅުންނާ ހަމަ ޙިއްޞާކޮށްލެވޭތޯ. އާދެ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ހިތްތިރިކަމާ، ތަވާޟުޢުވެރިކަމާ، އޯގާތެރިކަމުގެ ވާހަކަ އަހަރެމެން ކުރިއަށް ގެންދެވިފަ އޮންނާނެ. އޭގެ ތެރެއިން އެންމެ ފަހުން އަހަރެމެން ވާހަކަ ދައްކާލެވުނު އެއް ވާހަކައަކަށް އޮންނާނެ އެކަލޭފާނު މަގުމައްޗަށް އެއްރެއަކު ނުކުމެވަޑައިގެންނެވިއިރުގަ މި އަލިފާންގަނޑެއް އަންދަން ތިބި ބައެއް ފެނިވަޑައިގެން އެތަނަށް ދިޔައިރުގަ ތެއްޔެއް އުދައިގެން އުޅޭ އަންހެނަކު ފެނިވަޑައިގަތީ. ހުސް ފެން ތެއްޔެއް. އޭރު ކައިރީގަ ކުދިން ރޮމުން ދިޔައީ ބަނޑުހައިވެގެން. އެ ކުދިންނަށް ކާންދޭނެ އެއްޗެއް ނެތް. އެ ކުދިން މަސަލަސް ކުރަން ވެގެން އެގޮތަށް އެ އަންހެން މީހާ ކަންތައް ކުރަމުން ދިޔައީ. ކޮންމެއަކަސް އެ އަންހެން މީހާ މެދުގަ އެކަލޭގެފާނު ކަންތައް ކުރި ގޮތް، އޯގާތެރިކަމުގެ ވާހަކަ، އެކަލޭފާނުގެ ބައިތުލް މާލު ކާއެއްޗެތި ގެނެސްގެން ކައްކާދެއްވާ، ކާންދެއްވާ، އެ ހުރިހާ ކަމެއް ކުރައްވާ އެކަލޭގެފާނު އެރޭ ވަޑައިގެންނެވި ވާހަކަ. އެއީ އަހަރެމެން ކުރީރޭ ދައްކާލެވުނު ވާހަކައެއް. ހަމަ އޭގެ އެހެން ހާދިސާއަކަށް އަޅުގަނޑުމެން ޖެހިލާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ވިޔަފާރިވެރިންތަކެއް އެކަލޭގެފާނުގެ އަރިހަށް މި އަންނަނީ. އައިސް އެކަލޭގެފާނުގެ އަރިހުގަ މެހުމާނުންގެ ގޮތުގަ މަޑުކުރެއްވި. ދެން މި މަޑުކޮށްގެން މި ތިބީ ނަމާދު ކުރަން ޚާއްޞަ ކުރެވިފައި ތަނެއްގަ. އެހިނދު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ޢަބްދުއްރަޙްމާނު ބުނު ޢައުފް ރަޟިޔަﷲ ޢަންހަށް މި ދަންނަވަނީ، މިރޭ އެމީހުންގެ ފާރަވެރިންގެ ގޮތުގަ އެމީހުންގެ ސެކިއުރިޓީ ބަލަހައްޓަން ކަލޭގެފާނަށް ހުރެވިދާނެތޯ؟ އެހެން ދެންނެވުމަށް ފަހުގަ ދަންނަވަނީ ތިމަން ކަލޭގެފާނު ހުންނަވާނަމޭ. އަމީރުލް މުއުމިނީން ޢުމަރު ރަޟިޔަﷲ ޢަންހު. އެ މެހުމާނުންގެ މުދަލާ ވިޔަފާރި ގާފިލާއެއް. އެ ގާފިލާގެ މުދާތައް އޮންނާނެ. އެ މީހުންގެ މުދާ މީހުން ވައްކަން ކޮށްފާނެތީވެ، އެ މީހުންގެ އެ މުދާތައް ބަލަހައްޓަވަން ވެގެން ޢުމަރުގެފާނާ ޢަބްދުއްރަޙްމާނު ބުނު ޢައުފާ ދެބޭކަލުން މި ތިއްބެވި. މި ދެބޭކަލުންނަކީ ވެސް އެ ދެބޭކަލުން ދުނިޔޭގަ ތިއްބަވަނިކޮށް ސުވަރުގެ ވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފައިވާ ދެބޭކަލުން. ކޮންމެއަކަސް އެރޭ އެ ދެބޭކަލުން ޑިއުޓީއަށް ތިއްބެވި. އެމީހުންގެ މުދާތައް ބަލަހައްޓަވަން ވެގެން. ދެން ހަމަ އެ ޑިއުޓީއަށް ތިއްބެވި އިރުގަ ވެސް އެބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކުއްތަންވެ އަޅުކަންކޮށް، ނަމާދުސްކޮށް ހެއްދެވި. އެހެން އެ ރޭ ވަގުތުތައް ހޭދަކުރަމުން ދަނިކޮށް، އެކަލޭގެފާނަށް އިވިވަޑައިގަންނަވަނީ ކުޑަކުއްޖަކު ރޯ އަޑު. ދެން އެ އަޑާ ދިމާލަށް އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ. ވަޑައިގެން އެ ކުއްޖާގެ މަންމަޔަށް އެކަލޭގެފާނު މި ވިދާޅުވަނީ، ކަނބުލޭގެ ﷲ އަށް ބިރުވެތިވާށޭ. ﷲ އަށް ބިރުވެތިވާށޭ، އެ ދަރިފުޅަށް ހެޔޮކޮށް ހިތާށޭ. ދަރިފުޅަށް ހެޔޮކޮށް ހިތާށޭ. އެހެން ވިދާޅުވެފަ އަނެއްކާވެސް ހަމަ އެކަލޭފާނު އެ އިންނެވި ތަނަށް އެކަލޭފާނު ވަޑައިގަންނަވަނީ. އިރުކޮޅެއް ފަހުން އަނެއްކާވެސް އެއްކަލަ ކުއްޖާ ރޯ އަޑު މި އިވެނީ. އެ އަޑު އިވިވަޑައިގެން އަނެއްކާވެސް އެކަލޭފާނު ވަޑައިގަންނަވަނީ. ހަމަ ވަޑައިގެން ކުރިން ވެސް ދެންނެވި ފަދައިން އެ މަންމަޔަށް މި ދަންނަވަނީ ކަނބުލޭގެ ﷲ އަށް ބިރުވެތިވާށޭ. އެ ދަރިފުޅަށް ހެޔޮކޮށް ހިތާށޭ، ކަންތައް ކުރާށޭ. އަނެއްކާވެސް އެކަލޭފާނު އެ ޚާއްޞަވެފައިވާ ތަނަށް ވަޑައިގަންނަވަނީ. ދެން އެރޭ ގަނޑުގެ އެންމެ ފަހު ވަގުތު، މާނައަކީ ފަތިސް ވަގުތު ކައިރިވި ހިނދުގަ އަނެއްކާވެސް އެ ރޯ އަޑު އިވިއްޖެ. އެކަލޭފާނު ވަޑައިގަންނަވަނީ އެ ކުއްޖާގެ މަންމަގެ ގާތަށް. ގޮސް ދަންނަވަނީ، ކިހިނެއްހޭ ތި ވަނީ؟ ތިމަން ކަލޭގެފާނަށް މި ފެންނަނީ މުޅި މި ރޭގަނޑު ހަތަރުދަމު ދިޔައިރުގަ ވެސް އެކުއްޖާ ރޮއްވާ އަޑޭ މި އިވެނީ، ނުވަތަ ރޯ އަޑޭ މި އިވެނީ. އެކުއްޖާޔާ މެދުގަ ހެޔޮކޮށް ހިތާ މީހެއްގެ ގޮތުގައެއް ނޫނޭ މި ފެންނަނީ. މުޅި ރޭގަނޑު އެގޮތަށް އެ ކުއްޖާ އެ ދިޔައީ ކީއްވެ ހެއްޔޭ؟ ކޮން ކަމެއްހޭ؟ ކޮން ކަމެއް ހުރީހޭ؟ ކުއްޖާގެ ކަމެއް ހުރީ ހެއްޔޭ؟ އެހިނދު އެ މަންމަ މި ދަންނަވަނީ އޭ ﷲގެ އަޅާއޭ، މި އޭރުވެސް އަސްލު އޭނަޔަކަށް ނޭނގެ މި ކާކު ކަމެއް ވެސް. އެ އަންހެން މީހާޔަކަށް ނޭނގެ މި ކާކު ކަމެއް. އަމީރުލް މުއުމިނީން ނޭނގެ. ތިމަންނަ މުޅި ރޭ އެގޮތުގަ އުޅެ ވަރުބަލިވެ ހިއްޖެޔޭ. ތިމަންނަގެ މި ދަރިފުޅު ގާތުން ދިނުން ތިމަންނަ ހުއްޓާލާކަށް ބޭނުމެއް ނޫނޭ. ގާތުން ދިނުން ހުއްޓާލާކަށް ބޭނުމެއް ނޫނޭ. އެކަމަކު އެ ކުއްޖާ ގާތުން ބޯކަށް ވެސް ބޭނުމެއް ނޫނޭ. އޭނަ ހުއްޓާލަން ބޭނުން ނުވާ ސަބަބަކީ، އެ ޢުމަރުގެފާނު މި ގާތުން ދޭ މީހުންނަކަށް، ގާތުން ދިނުން ހުއްޓާލާ މީހަކަށް އިތުރު އެއްވެސް އެއްޗެއް ނުދޭ ކަމަށް މީނާ މި ބުނަނީ ބައިތުލްމާލުގެ ތެރެއިން. އެމަ ހުއްޓާލަން ބޭނުން ނުވަނީ. އެކަމަކު ހުއްޓާލަން ބޭނުން ނުވިޔަސް އެ ކުއްޖާއެއް ނުބޮއެ، ގާތަކު ނުބޮއެ. އެވެއްޖެ ދެން އަންނާނެ އެއްކަލަ ބަނޑުހައި ކަމެއްތާ މި އަންނަނީ. އައިސްގެން މި ރޮނީ. ދެން އެގޮތަށް އެ ގާތުން ދޭ މީހުންނަށް ކިހާ ވަރެއްތޯ ދެނީ؟ ދެން އޭނަ މި ދަންނަވަނީ މަހަކު މިވެނި މިވެނި ވަރަކަށް ދެޔޭ. އެއާ އެކުގަ ދެން ޢުމަރުގެފާނު މި ދަންނަވަނީ އަވަސްވެ ނުގަންނާށޭ، ހަމަޖެހޭށޭ. ފަތިސް ނަމާދު ކުރައްވަނީ އެކަލޭފާނު. ފަތިސް ނަމާދު ކުރެއްވި، ފަތިސް ނަމާދު ކުރައްވާ ނަމާދު ސަލާން ދެއްވި. ސަލާން ދެއްވުމަށް ފަހުގަ އެކަލޭގެފާނު އަމިއްލައަށް މި ވިދާޅުވަނީ، އަމިއްލަ ނަފްސަށް، އޭ ޢުމަރޭ، ކަލޭގެފާނު ތި ކުރައްވާ ކަންތަކާމެދު ކަލޭގެފާނު ވިސްނަވާށޭ. މުސްލިމުންގެ ދަރިންގެ ތެރެއިން ކިތައް ދަރިންހޭ ކަލޭގެފާނު ތި މަރާލަނީ؟ މި މަރުވެދާ ވާހަކައެއް ނޫން މި އުޅެނީކީ. އަމިއްލަ ނަފްސަށް އެކަލޭފާނު، މާނައަކީ އަމިއްލަ ނަފްސަށް އެކަލޭފާނަށް އެ ކުރެވޭ ކަންތައް އެއީ އެންމެ ރަނގަޅު ކަންތަކެއް ނޫންކަން އެކަލޭފާނު އިހުސާސް މި ކުރުވަނީ. އެއަށްފަހު ގޮވާލައްވާ، ބޭކަލަކަށް ގޮވާލައްވާ މި އަންގަނީ މި ގާތުން ދިނުން ހުއްޓާލުން އަވަސް ނުކުރާށޭ. އިސްލާމް ދީނުގަ ތިމަން ކަލޭގެފާނު ހަމަ އެންމެންނަށްވެސް އެ މިދެންނެވި ފަދައިން އެ ގާތުން ދޭ މީހަކަށްވެސް ހުއްޓާލާ މީހަކަށްވެސް އެ ކަނޑައަޅާފަވާ އެއްޗެއް ދޭނަމޭ. އެ ހިސާބުން ފެށިގެން އެފަދައިން ކަންތައްތައް ކުރުމަށް އެކަލޭފާނު ނިންމެވި. ހަމަ އެގޮތަށް އެހެން ހާދިސާއެއްގަ މިއަންނަނީ، ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަސަދު ވަންހައިގެ މީހަކު މަސައްކަތެއް ކުރުވަން ވެގެން މި ގެންގުޅުނީ. ދެން އެ މަސައްކަތުގަ އުޅުނު ހިނދުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހަށް އެކަލޭގެފާނުގެ ބައެއް ދަރިދަރިކަލުން ވަޑައިގެންނެވި. ޢުމަރުގެފާނުގެ ދަރިކަލުން ތެރެއިން ބައެއް ދަރިދަރިކަލުން އެތަނަށް ވަޑައިގެންނެވި ހިނދު އެކަލޭގެފާނު އެކުދިން ގައިގަ ބޮސް ދެއްވާ، އެކުދިންނަށް މި ގައިގަ ބައްދާލައްވާ، ހަގުކޮށްލައްވާ ހެއްދެވި. ދެން މި ދެންނެވި އަސަދު ވަންހައިގެ މީހާ މި ބުނަނީ، އޭ އަމީރުލް މުއުމިނީނޭ، ކަލޭގެފާނު މި ކުދިންނަށް ތިގޮތަށް ބޮސް ދެއްވާ، ދޮން ދެއްވާ ހައްދަވަން ހެއްޔޭ؟ ތިމަންނަ ދުވަހަކުވެސް ދަރިއެއްގެ ގައިގަ ބޮސްދީ ދޮންދީ ނަހަދަމޭ. ދެން ޢުމަރު ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ، ﷲ ގަންދީ ހުވާކޮށްފަ ބުނަމޭ، މީސްތަކުންގެ ތެރެއިން އެމީހުންގެ ދަރިންނަށް އެންމެ ރަޙުމް ކުޑަ މީހަކީ ކަލޭ އެހެންވީމަ. ދަރިފުޅު ގައިގަ ބައްދާލާ ބޮސްދީ ނަހައްދަވީތީ، ނަހަދާތީވެ. ދެން ވިދާޅުވަނީ، މިހިސާބުން މި މަސައްކަތްކުރަން އެއްބަސްވެފައި އެއްބަސްވުން ވެސް ނިމުނީއޭ. އެހާ ރަޙުމް ކުޑަ މީހަކާ އެއްކޮށް، ރަޙުމް ކުޑަ މީހަކު ލައްވާ މަސައްކަތް ކުރުވާކަސް ބޭނުމެއް ނޫނޭ. ތިމަން ކަލޭފާނަކަށް ކޮންމެހެން ދެން މަސައްކަތް ކުރަން ކަލޭ އަންނާނެ ކަމެއް ނެތޭ. އެހެންވެ ނިމުނީއޭ. ތިބާޔަށް ތިމަންކަލޭފާނާ ދެމެދުގަ އޮތް އެއްބަސްވުން މިހާ ހިސާބުން ނިމުނީ. އެ ކީއްވެގެން؟ އޭނަގެ ހުރި އޯގާތެރިކަން އެ ނެތްކަން ފެނިވަޑައިގަތީމަ. އެހިނދު އޭނާ މިދެންނެވި އަސަދު ވަންހައިގެ މީހާ މިދަންނަވަނީ، ތިމަންގެ ކުށަކީ ކޮބާ ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނުގެ ހިތްޕުޅުން އޯގާތެރިކަން ގެންދެވީތީވެ. ވިސްނަވައްޗޭ. މިހާރު އޭނަގެ އޯގާތެރިކަން ނެތިގެންތަ ޢުމަރުގެފާނު އޭނަޔަށް ހަވާލުކޮށްފައި މަސައްކަތް މި ހުއްޓުވާލީ؟ އެހިސާބުން އޭނަ މި ދަންނަވަނީ، އޭނަ މި ޢުމަރުގެފާނަށް މި ދަންނަވަނީ، فما ذنبي، ކޮބާ ތިމަންނަގެ ކުށަކީ؟ إن كان الله عز وجل نزع الرحمة من قلبك. ކަލޭގެފާނުގެ ހިތްޕުޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އޯގާތެރިކަން ހިއްޕެވީމަ ގެންދެވީމަ ދެން ތިމަންގެ ކުށަކީ ކޮބާހޭ އެހެންވީމަ؟ އޭނަ އަސްލު މި ސިފަކުރީ އެ އެއްބަސްވުން އުވާލާ އެކަން އެގޮތަށް ކުރެއްވީ އެއީ ޢުމަރުގެފާނަކީ އޯގާތެރިކަން އެކަލޭފާނު ކިބައިން ވެސް ދިޔައީމަ. އެކަލޭފާނުގެ އޯގާތެރިކަމެއް ނެތޭ އެހެންވީމަ. ދެން މި ދަންނަވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުންގެ ތެރެއިން މީސްތަކުންނަށް އޯގާތެރިވާ މީހުންނަށް އޯގާތެރިވެވޮޑިގަންނަވައި. އޯގާތެރިވެވޮޑިގަންނަވައި. އެއީ އެމީހެއްގެ ދަރިންނަށް އަދި އޯގާތެރި ނުވިކަމުގަ ވިޔަސްވެ. އެއީ އޭނަގެ ދަރިންނަށް އޯގާތެރި ނުވިކަމުގަ ވިޔަސްމެ. އެއާ އެކުގަ ދެން މި ބުނަނީ ދަރިންނަށް އޯގާތެރި ނުވާ މީހާ ކިހިނެއް ހެއްޔޭ އެހެން އަދި ރައްޔިތުންނަށް އޯގާތެރިވާނެސް؟ މިހާރު އޭނަގެ ބެލެހެއްޓުމުގެ ދަށުގަ ތިބި ބަޔަކަށް އޯގާތެރިވޭނީ، އޭނަގެ ދަރިންނާ މެދު ފުރަތަމަ އޯގާތެރިވެގެންތާ. ދަރިޔަކަށް ނެތް ކުލުނެއް، ދަރިޔަކަށް ނެތް އޯގާތެރިކަމެއް، ދަރިޔަކަށް ނެތް މި ހިތްހެޔޮކަމެއް ކިހިނެއް އެހެން މީހަކަށް ދައްކާނެ؟ ދެން ޢުމަރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންކަލޭފާނު އެގޮތަށް ކަން ނުކުރެއްވި ނަމަ ދެން ކީކޭހޭ ބުނާނީ؟ މި އަހުދު އެއްބަސްވުން އުވާ ނުލައިފި ނަމަ ކީކޭހޭ ބުނާނީ؟ ދެން އޭނާ މި ބުނަނީ، ތިމަންނަ އެގޮތުގެ މަތީގަ ހުންނާނީއޭ. އެ އަހުދު ފުއްދުން މަތީގަ ދެމި ހުންނާނަމޭ. ކޮންމެއަކަސް އެހިސާބުން ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް އިހުސާސް ކުރެވިއްޖެ އެކަލޭގެފާނަށް ގޯހެއް ހެދިއްޖެ ކަން. މީގެ އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާ، އަހަރުމެންނަށް ވެސް ބައެއްފަހަރަށް މީހެއްގެ ފަރާތުން ގޯހެއް ފެނިދާނެ. ފެނުނީމަ އެހިސާބުން މުޅި އެމީހާ ކޮންކަހަލަ މީހަކަށް މި ހެދެނީ؟ އެއްކޮށް ގޯސް މީހަކަށް. މިހާރު 99 ރަނގަޅު، ހަމަ ހުރިހާ ކަމެއް ވެސް ބަރާބަރަށް ހުރެދާނެ. އެންމެ ކަމެއް އެ މީހާގެ ފަރާތުން ހަމަ ގޯސް ކަމެއް ފެނުނީ އެހިސާބުން އަހަރުމެން ނިންމަނީ އޭނައަކީ ކޮންކަހަލަ މީހެއްކަން މުޅި. އެއްކޮށް ގޯސް މީހެއް ދެން. އެހިސާބުން މިސާލަކަށް މި ދެންނެވިހެން. އަސްލު ޢުމަރު ރަޟިޔަﷲ ޢަންހު ކީރިތި ކުރެއްވި އެކަލޭގެފާނުގެ އެ ތުނބުޅިފުޅު ފޯވަންދެން ކީރިތި ކުރެއްވި ކަމުގަ މި އަންނަނީ. އެއަށްފަހު އެ އަސަދު ވަންހައިގެ ކުއްޖާ ގޮވާފަ މި ދަންނަވަނީ، މީ ތިމަންގެ ގަމީހޭ ތިބާޔަށޭ މި. އެކަލޭގެފާނުގެ އެނޫން އެހެން އެއްވެސް ގަމީހެއްވެސް ނެތް. އެއާ އެކުވެސް ދެއްވެވި. މިހާރު މީގަ އަޅުގަނޑުމެން ވިސްނަންވީ އެއްކަމަކީ، ގޯހެއް ތިމާޔަށްވެސް އަދި ހެދިދާނެ. އެހެން ވެއްޖިއްޔާ އަދި ތިމާޔަށްވުރެ ދަށުގަ ހުރި މީހަކު ތިމާޔަށް ހެދުނީ އެއީ ގޯހެއްކަން ބުނެދީފި ނަމަ، އެ ހިސާބުން އެޔަށްވެސް އެ ގޯސް ކީއްކުރަން އެބަޖެހޭ އަހަރުމެން؟ އިސްލާހު ކުރަން ޖެހޭ. މިހާރު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ފެނިވަޑައިގެންނެވި ގޮތް. އެމަ ވިސްނަމާ ހިނގާށޭ، އެ ގޯހުގެ މަތީގަ ދެމި ނުހުރެ، އެ ގޯސް އިސްލާހު ކުރަން މަސައްކަތް ކުރާ ބަޔަކަށް އަހަރުމެން ވާން އެބަޖެހޭ. ހަމަ އެގޮތަށް އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެން އައިސްފައިވާ ބަސްފުޅެއްގަ މި އަންނަނީ، މީގެ ކުރިން ވެސް މި ވާހަކަ ހިނގާ ދިޔަ ހާދިސާ މި ކިޔާ ދެވިފައި ވާހަކައެއް. ޞަފްވާނު ބުނު އުމައްޔާ އެކަލޭގެފާނުގެ ޚާދިމުންނާއެކުގަ ކާން ނީންނަވަނީ. އެމަ ވަކިން މި ތިބެނީ. ޚާދިމުންތައް މި ތިބެނީ ވަކިން. މި ސާހިބު މީހާ މިންނަނީ ވަކިން. އެހިނދު ޢުމަރު ރަޟިޔަﷲ ޢަންހު އައިސް ވަޑައިގެން މި ދަންނަވަނީ، ކީއްވެ ހެއްޔޭ ތިޔަބައިމީހުންގެ ޚާދިމުންނާއެކުގަ ތިޔަބައިމީހުން ނުކަނީ؟ މިހާރު ތިމާ ގެންގުޅޭ މަސައްކަތު މީހާޔާ އެއްކޮށް، ތިމާ ގެންގުޅޭ ޚާދިމާ އެކުގަ ތިމާ ކޭމާ، ތިމާގެ ގައިން ބައެއް އުނިވާނެތަ؟ ކޮންކަމެއް ފެނިގެން އެދަނީ؟ އޯގާތެރިކަން، ހިތްތިރިކަން، ތަވާޟުޢުވެރިކަން. އެމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ފަރާތްޕުޅުން ވެސް، އެކަލޭފާނުގެ ޙަޔާތްޕުޅުން ވެސް، ދެން ވެސް އެކަލޭފާނު ޞަޙާބީންގެ ފަރާތްޕުޅުން ވެސް އަހަރުމެންނަށް ފެނުނީ މި ދެންނެވި ފަދައިން. ޢުމަރު ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ އެހެން ކަންތައް ނުކުރައްވާށޭ. ވިދާޅުވެފައި ހުރިހާ ޚާދިމުންނާ އެކުގަ އެކަލޭގެފާނު ފަރިއްކުޅުއްވި. މިސާލަކަށް މިއަދު އަހަރުމެންނަށް ތިމާ ގެންގުޅޭ ޚާދިމުންނާ އެކުގަ ކާން އިނދެވިއްޖިއްޔާ އަހަރުމެންނަށް ބައެއްފަހަރު އިޙްސާސް ކުރެވެނީ މީ ތިމަންނަވެސް އެމީހުންނާ އެއްދަރަޖައެއް ދީ. ނޯ. ﷲގެ ޙަޟްރަތުގެ ކޮބާ އެންމެ މާތް މީހަކީ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މާތްކަމެއް ނެތް ޢަރަބިއްޔަކަށް ވެގެން، އަދި ޢަޖަމިއްޔަކަށް ވިޔަސް ތަޤްވާވެރިކަން މެނުވީ. އެހެން އެ ތަޤްވާވެރިކަމުގެ ތެރެއިން ހިމެނޭ ވަރަށް މުހިއްމު ސިފައެއް ހިތްތިރިކަމާ ތަވާޟުޢުވެރިކަން. އެހެމަ އެ ސިފައިން އެކަލޭފާނު ވެސް މި ސިފަ ލިބިވަޑައިގެންފާވަނީ. ހަމަ އެއާއެކުގަ އެކަލޭގެފާނުގެ ރައްޔިތުންނަށް ހެޔޮ އެދިވަޑައިގެން، އެމީހުންނާ މެދުގަ އެމީހުންނަށް ލޯބިވެ ވަޑައިގަންނަވާ ކަމަށް، ރައްޔިތުންނަށް ހެޔޮ ގޮތް މިންވަރު ކުރެއްވުމަށް އަބަދުވެސް އެކަލޭގެފާނު އެދިވަޑައިގަންނަވާ ކަމަށް. އެކަލޭގެފާނު ރައްޔިތުންގެ ކަންކަމާ މެދުގަ ވަރަށް ބޮޑަށް ފަރުވާތެރިވެ، ރައްކާތެރިވާ. ބަނޑުހައިހޫނުކަމުގެ މަތީގަ ތިބެދާނެތީވެ، ބައްޔެއްވެ އެމީހުން އެ ބޭނުން ޖެހިދާނެތީވެ، މިދެންނެވި ފަދައިން އަބަދުވެސް އެމީހުންގެ ޚިދުމަތުގަ އެކަލޭގެފާނު ހުންނަވާ ކަމުގަ ވަނީ. އަބަދުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުގަ ބިރުވެތި ވަޑައިގެން ކީރިތި ކުރައްވާ ކަމުގަ ވަނީ. ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި އައިސް އެކަލޭގެފާނު ކޮނޑުފުޅުގަ އެޅިފަ އޮތް މަސްއޫލިއްޔަތު މިއަދު އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭ. އެކަލޭގެފާނު އަމިއްލަފުޅަކަށެއް ނޫން އައީކީ އަދި ޚަލީފާއެއްގެ ގޮތަށް. މިސާލަކަށް މިއަދު ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ މަޤާމުތަކާ މަސްއޫލިއްޔަތުތަކަށް މި އަންނަނީ އަމިއްލައިން އެދިގެން ގިނަ ފަހަރު، ގިނަ މަޤާމުތައް ހުރީ އެހެން. އެހެންނަމަވެސް އެދުވަހު އެކަލޭގެފާނު އައީކީ އެކަލޭގެފާނު އަމިއްލައަކަށް ނޫން. ރައްޔިތުން ބޭނުންވެވަޑައިގެން. ރައްޔިތުން ދެންނެވި. އަބޫބަކުރުގެފާނު އިޚްތިޔާރު ކުރެއްވި ތިމަން ބަޔާންކޮށްފަ އޮތީ ތިމަންކަލޭގެފާނަށް ފަހުގަ މިކަމަށް އެންމެ އެކަށީގެންވާ ބޭކަލަކީ އެކަމަށް މަޝްވަރާކޮށް ނިންމާފަ. އެކަމް އެކަލޭގެފާނު އެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް އެކަމާ ހަވާލުވާން ބިރުވެތިވަޑައިގެން. އެ މަސްއޫލިއްޔަތު އަދާ ނުކުރެވިދާނެތީވެ، އެކަލޭގެފާނު ކޮންމެ ރެޔަކު ކީރިތި ކުރައްވައި، ކީރިތި ކުރައްވާލެއް ގިނަ ކަމުން، އެކަލޭގެފާނުގެ ދެލޯފުޅު ކާރީގަ ކުރަލާފަ ހުންނަ ކަމުގަ ވަނީ. ލޯ ކާރި ކުރަލާފަ. ލޮލުން ކަރުނަ އޮހޮރި އޮހޮރި. ކޮންމެއަކަސް ޢުމަރު ރަޟިޔަﷲ ޢަންހާ އެކުގަ އެކަލޭގެފާނުގެ ޞަޙާބީން ވަޑައިގަންނަވަނީ މަދީނާގެ ތެރެއަށް. އަޅުގަނޑު ކުރިން ވެސް މި ވާހަކަ ހިއްސާ ކުރެވުނު ނަމަވެސް ހަމަ މި ވާހަކަޔާ މި މައުޟޫޢާ ގުޅޭތީވެ މި ވާހަކަ ރިޕީޓް ކޮށްލާނަ ހަމަ. އެކަލޭގެފާނު މަދީނާގެ ތެރޭގަ ހިންގަވާފަ، ވަރުބަލިވެ ވަޑައިގެން، ފާރެއްގެ ކައިރީގަ ރޭގަނޑުގެ ވަގުތުގަ މަޑުކުރައްވަނީ. އޭރު ފަތިސް ވަގުތު ގާތްވެއްޖެ. އޭރު އަންހެނަކު އޭނަގެ ދަރިފުޅަށް މި ދަންނަވަނީ، ބުނަނީ، ދަރިފުޅާއޭ، އަވަހަށް ތެދުވާށޭ، ނިދިން ހޭލާށޭ، ހޭލާގެން އަވަހަށް ގޮސް މީސްތަކުން ތެދުވެގެން ހޭލަމޭލަ އާއްމުގޮތެއްގަ ވިޔަފާރި ކުރާ އެއްގަޑި އެއީ ފަތިސް ނަމާދަށް ފަހުގަ. އެ މީސްތަކުން އެ ބާޒާރަށް މި މުދާ އެއްޗެތި ގަންނަން އައުމުގެ ކުރިން މި ކިރު ވިއްކާ ބައެއް. އެމަ ދަރިފުޅަށް މި އަންގަނީ އެޔަށް ފެންއަޅާ އެއްކުރާށޭ، ގަޑުބަޑު ކުރާށޭ. ދެން އެ ދަރިފުޅު މި ދަންނަވަނީ، މަންމާއޭ، އަމީރުލް މުއުމިނީން ޢުމަރު ރަޟިޔަﷲ ޢަންހު އޮތީ މިކަން މަނާ ކުރައްވާފަ ނޫން ހެއްޔޭ؟ އިސްލާމް ދީނުގަ ވެސް މަނާ. އޭގެ އިތުރުން ވެރިކަމުގެ ފަރާތުން ވެސް އެކަން މަނާ ކޮށްފަ އޮތީ ތީވެ ވާހަކަ މި ބަނަން. އެހިނދުގަ މަންމަ މި ބުނަނީ، ޢުމަރުގެފާނު ކޮބާ ހެއްޔޭ؟ ޢުމަރުގެފާނު ނެތެއްނު ހެއްޔޭ؟ ޢުމަރުގެފާނެއް ނެތެއްނު ހެއްޔޭ؟ ޢުމަރުގެފާނަކަށް ނުފެންނާނެ ހެއްޔޭ އަހަރުމެން މިކަމެއް އެހެން ކުރިކަމުގަ ވިޔަސް؟ އަދި ޢުމަރުގެފާނުގެ އަރިސް މީހަކު ވެސް މިތާކު ހުރީކީ ނޫނެއްނު ހެއްޔޭ؟ އެހިނދު އެ އަންހެން ކުއްޖާ މި ބުނަނީ، މަންމާއޭ، ﷲ އަށް ބިރުވެތިވާށޭ. ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ ވެރި ރައްބު ބައްލަވާ ވޮޑިގެންވޭ، އައްސަވާ ވޮޑިގެންވޭ. އެމަ ކިތަންމެ ސިއްރަކުން ކުރަން އުޅުނު ކަމުގަ ވިޔަސް އެއިލާހު ސުބްޙާނަހު ވަތަޢާލާޔަށް ވަންހަނާވެގެންވާ ކަމެއް ނޯންނާނެ. އޭރު މި ހުރިހާ އަޑެއްވެސް ބަރާބަރަށް ކާކަށް އިވިވަޑައިގެން؟ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އިވިވަޑައިގެންނެވި. އެހިނދު ޢުމަރު ރަޟިޔަﷲ ޢަންހު އަސްލިމަށް މި ދަންނަވަނީ، މިގޭ ނަންބަރު ނޯޓު ކުރާ، އެޑްރެސް ނޯޓު ކުރާ، މިގޭ ހުރި ތަނާ، މިހާރުގެ ބަހުރުވައިން ބުނާ ކަމުގަ ވާނަމަ ލޮކޭޝަން ފާހަގަ ކުރާ. އެއަށްފަހުގަ އެބޭކަލުން ވަޑައިގަންނަވަނީ. ވަޑައިގެން ކޮންމެއަކަސް އެކަލޭފާނު މި ދަންނަވަނީ ފަތިސްވީމާ ދާށޭ އަނެއްކާވެސް މީސްތަކުންގެ ތެރެއަށް ގޮސް ފިރިމީހާ، އެމީހެއްގެ ފިރިމީހާ ނެތް މީހުން ތިބިތޯ ބަލާ. މިހާރު ހަނގުރާމަތަކަށް ރާއްޖެ ނުކުންނަނީ، ފިރިމަރުވެފައިވާ ވެސް މީހަކު ހުރިތޯ ބަލާށޭ. އެހެން އުޅުމުގެ ތެރޭގަ މި ފެންނަނީ އަންހެނަކު އޭނަގެ ފިރިމީހާ މަރުވެފައިވާ، ފިރިމަރުވެފައިވާ. އެބޭކަލަކު ވަޑައިގެން، އަސްލަމް ވަޑައިގެން ޢުމަރު ރަޟިޔަﷲ ޢަންހަށް އެ ޚަބަރު ދެއްވަނީ. އަދި އެކަލޭ މި ދެންނެވި އަންހެން މީހާގެ ދަރިފުޅަށް ވެސް ގޮވާލާފަ އެމީހުން އެއްކުރަނީ. އެ ދަރިކަލުންނަށް ވެސް މި ގަންނަނީ. ގެނެއްސަ، އެކަލޭގެފާނުގެ ދަރިންނާ އެއްޗެތި ގެނެއްސަ، އެމީހުންގެ ތެރޭގަ ބައިތިއްބާފަ މި ދަންނަވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު މީހަކާ އިންނަން އަންހެނަކު ބޭނުންވޭ ހެއްޔޭ؟ ދެން ކޮންމެއަކަސް އެކަލޭފާނު ދަރިކަލުން ޢަބްދުﷲ މި ވިދާޅުވަނީ ތިމަންނަ ބޭނުމެއް ނެތޭ. ޢަބްދުއްރަޙްމާނު މި ވިދާޅުވަނީ ތިމަންނަ ބޭނުމެއް ނެތޭ. ޢާޞިމް ވިދާޅުވަނީ ތިމަންނަ ބޭނުމޭ. ޢުމަރުފާނު ދަރިކަލުން ޢާޞިމް ކައިވެނި ކޮށްދޭށޭ. ދެން ޢުމަރު ރަޟިޔަﷲ ޢަންހު މި ވިދާޅުވަނީ ދާށޭ. މިވެނި ގެޔަކަށް ގޮއްސަ ދަންނަވާ ޢުމަރުފާނު ވިދާޅުވިއޭ. ކޮންމެއަކަސް މިދެންނެވި އަންހެން ކުއްޖާޔާ ކައިވެނި ކުރަނީ. އެ ކުރިން މި ވިދާޅުވަނީ ތިޔައިން ކުއްޖަކު ދަރިޔަކު އޭނަޔާ ކައިވެނި ނުކުރި ކަމުގަ ވީނަމަ، ނުކުރި ނަމަ، ބައްޕަ ވެސް ތިމަންކަލޭގެފާނު ވެސް ގޮސް އޭނަޔާ ކައިވެނި ކުރާނަމޭ. އެ ކީއްކުރަން؟ ކީއްވެގެން؟ އެއީ އަހަރެމެން އަބަދުސް ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވާފައި އޮތް، نساؤكم حرث لكم. އަންހެނުންނަކީ ތިބައިމީހުންނަށް މި ދަނޑު ގޮވާން ކުރާނެ ބިމެއްގެ ގޮތުގަ. މި ގޮވާން ކުރަން ބޭނުންވާ ކަމުގަ ވާނަމަ، ދަނޑު ހައްދަން ބޭނުންވެއްޖިއްޔާ އަހަރެމެން ހޯދަނީ ކޮންކަހަލަ ބިމެއް؟ އެންމެ ރަނގަޅު ބިމެއް ހޯދަނީ. އެހެންވީމަ ތަޤްވާވެރި ޞާލިޙު ރަނގަޅު މީހަކު އިޚްތިޔާރު ކުރުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެކޭ. ކޮންމެއަކަސް މިދެންނެވި އަންހެނާގެ ފަރާތުން އަންހެނަކު ވިހާ، އޭނަގެ ފަރާތުން ކޮންމެއަކަސް އެ ދަރިފަސްކޮޅުން ޢުމަރު ބުނު ޢަބްދުލް ޢަޒީޒް ވަޑައިގެންނެވި ކަމުގަ. އެހެންވީމަ މިއަންނަނީ ހަމަ ރަނގަޅު މީހެއްގެ ފަރާތުން އާންމު ގޮތެއްގަ އަންނާނީ ރަނގަޅު ދަރިން. އެކަމަކު މީގަ ވިސްނަންޖެހޭ ހަމަ ރަނގަޅު މީހެއްގެ ވެސް ހަމަ ނުބައި ދަރިއަކު ހުރެދާނެ. އަޅުގަނޑުމެންނަށް ފެންނާނެ ޤުރްއާނު. ޤުރްއާނުގަ ﷲ މިސާލު ވެސް ޖެއްސެވި. ضرب الله مثلا للذين كفروا امرأتا نوح وامرأة لوط كانتا تحت عبدين من عبادنا صالحين. ނޫޙުގެފާނާ ލޫޠުގެފާނުގެ ބެއްލެވުމުގެ ދަށުގަ ތިބި ދެ އަނބިން އެކަލޭފާނަކަށް ކިޔަމަންތެރި ނުވެ، ކުފުރުވި. ހުރިހާ ސިއްރުތަކެއް މި ކާފަރުންނާ ހަމަޔަށް ފޯރުވެސް ކޮށްދިން. އެކަލޭގެފާނުގެ ޕްލޭންތަކާ މި ހުރިހާ އެއްޗެއް ޖާސޫސް ކޮށްދެއްވި. ޖާސޫސް ކޮށްދިން ނޫޙުގެފާނުގެ އަނބިކަނބަލުން. ދެން ނޫޙުގެފާނު ދަރިކަލުންގެ ވާހަކަ ވެސް ބަޔާން ކުރައްވާ، ﷲ ބަޔާން ކުރައްވަނީ، إنه ليس من أهلك. އީމާން ނުވާތީވެ. އެމަ ރަނގަޅު މީހެއްގެ ވެސް ބަސްނާހާ ނުކިޔަމަންތެރި ދަރިޔަކު ހުރެދާނެ. އޭނަގެ ބެލުމުގެ ދަށު ތިބި މީހަކު ހުރެދާނެ. ހަމަ އެއާއެކުގަ ނުބައި ނުލަފާ މީހެއްގެ ދަށުގަ ވެސް ވަރަށް ރަނގަޅު ޞާލިޙު ތަޤްވާވެރިޔަކު ހުރެދާނެ. ޤުރްއާނުގަ ހަމަ މިސާލު ޖެއްސެވި ﷲ. وضرب الله مثلا للذين آمنوا امرأة فرعون. ފިރްޢައުނު ރައްބެއްކަމަށް ދަޢުވާ ކުރި މީހެއް. އެކަމަކު އޭނަގެ އެ ޚާންދާނުގަ އޭނަގެ ބެލުމުގެ ދަށުގަ ހުރި އަނބިކަނބަލުން އާސިޔާ ރަޟިޔަﷲ ޢަންހާ، އެކަމަނާގެ އީމާންތެރިކަމާ އެ ރަނގަޅު ވާހަކަތައް މިއަންނަނީ. އެމަ އަހަރުމެން ވިސްނަމާ ހިނގާށޭ. އެނަމެސް އާންމު އުސޫލަކީ ކޮބައި؟ އަބަދުވެސް އެ ހެޔޮ މީހެއްގެ ފަރާތުން ހެޔޮ އަންނާނެ. އަހަރުމެން ވެސް ބުނެ އުޅޭނެ. މި ކެޔޮނިރަކުން އަލަގަހެއް ނުފަޅާނެ. ކެޔޮނިރަކުން އަންނާނެ ކޯއްޗެއް ހަމަ؟ ކެޔޮނިރެއް އަންނާނެ. އެހެން އެ ރަނގަޅު އެއްޗަކުން އެ އަންނާނެ އެއްޗެއް. އެ އެއްޗެއްގަ ހުރި ދިޔައެއް އެ އެއްޗަކުން ނުކުންނާނީ ވެސް. އެހެންނަމަވެސް މިދެންނެވި ހާލަތަކީ އޮތް ހާލަތެއްކަން އަޅުގަނޑުމެން ހަނދާން ކުރަންޖެހޭ. އާދެ، ކޮންމެއަކަސް ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ޢަދުލުވެރިކަމާ ވެރިންނަށް އެކަލޭގެފާނު ދެއްވި ނަޞޭޙަތުގެ ވާހަކަޔަކީ ވެސް މީ ވަރަށް ބޮޑަށް ހަމަ އަހަރުމެންނަށް ފާހަގަކޮށްލެވޭ ވާހަކައެއް. އެނަމެސް ﷲގެ ވާގިފުޅާއެކު އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަ މި ވާހަކައިގެން އަޅުގަނޑުމެން ހަމަ ކުރިއަށްދާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ހަގީގަތުގަ މިފަދަ ވާހަކަތަކުގެ ބޭނުމަކީ އަޅުގަނޑުމެން އެއިން ޢިބްރަތް ޙާޞިލު ކުރުން. ބަލަމާ ހިނގާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރްއާނުގަ ބަޔާން ކުރެއްވި. އެ ސޫރަތަށް ދެވުނު ނަމަކީ ވެސް އެއީ ސޫރަތުލް ޤަޞަޞް. ސޫރަތުލް ޤަޞަޞް، ސްޓޯރީސް، ވާހަކަތައް. އެ ސޫރަ ފައްޓަމުން މި ސޫރަތެއް އެބައޮތް. އޭގެ އިތުރުން ހަމަ އެ މިދެންނެވި ވާހަކަތައް މުޅި ޤުރްއާނުގަ، މުޅި ޤުރްއާނުގެ އެންމެ ގިނައިން ވެސް ހުރީ ކޮން ކުރީގެ އުއްމަތްތަކުގެ ވާހަކަތައް. އެގޮތަށް ޔޫސުފް ސޫރަ، މުޅި އެ ސޫރަތެއްގަ ފެށުނީއްސުރެ ނިމެންދެން ވެސް އެއްވާހަކައެއް އެއޮތީ. ޔޫސުފްގެފާނުގެ ވާހަކަ. އެމަ ޤުރްއާނުގެ އެބައޮތް މިދެންނެވިހެން، އެމަ ވާހަކައިގެ މުހިއްމުކަން ދޭހަވޭ. އެ ނަމުން ނަން ދެވިފައި ސޫރަތެއް އޮތުން ވެސް. ހަމަ އެއާއެކު މިދެންނެވި ސޫރަ، ޔޫސުފް ސޫރަ ފައްޓަވަމުން ﷲ ވަޙީ ކުރައްވަނީ، نحن نقص عليك أحسن القصص. ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށްޓަކާ ރިވެތިވެގެންވާ ވާހަކަތައް ހުށައަޅާ ދެއްވަން. މާނަ ކުރީގެ އުއްމަތްތަކުގެ އެ ވާހަކަތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވި. އެކަލޭގެފާނު ވަޑައިގެން ނެތް އެތާކު. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ހުރިހާ ވާހަކަތަކެއް ބަޔާންކޮށްދެއްވި. އެއީ ސޫރަ ފައްޓަވަމުން ދެން ފެށީ ޔޫސުފުގެފާނުގެ ވާހަކަ. إذ قال يوسف لأبيه يا أبت إني رأيت أحد عشر كوكبا والشمس والقمر. ބައްޕާފުޅަށް އެ ދަންނަވަނީ ހުވަފެނުގެ ވާހަކަ. ކޮންމެއަކަސް އެ ވާހަކަތައް އައި ގޮސް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅު އެ ހުރިހާ ކަންތައްތަކެއް ހިނގާ ގޮސް އެކަލޭގެފާނުގެ އަޚުންނާ އެންމެ އެކަލޭގެފާނަށް ސަޖިދަ ޖަހާ ހުރިހާ ކަމެއް ހިނގާ ދިޔަ ހިސާބު އެންމެ ފަހުން އެ ސޫރަތުގަ ނިންމާލަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، މި ވާހަކަތަކަކީ އެއީ އޭގެ ޢިބްރަތެއް އޮތް އެއްޗެކޭ. ما كان حديثا يفترى. ހަމައެކަނި މިހެން ކިޔާލާ އަޑުއަހާލާ އެއްޗެއް ގޮތުގައެއް ނޫނޭ. لقد كان لكم في قصصهم عبرة لأولي الألباب. ބުއްދީގެ އަހުލުވެރިން. އޭގެ މާނައަކީ އެކަމާމެދު ވިސްނާ ފިކުރު ކުރާ މީހުން. ވާހަކައެއް މީހަކު އަޑުއަހާލަފާނެ. އަޑު އިވިސްދާނެ. އެކަމަކު އެއާ މެދުގަ ވިސްނާ ތިމާޔާ އެއާ އަޅާ ކިޔާލާ ވިސްނާލާ ފިކުރު ކުރާ ކަމުގަ ވާނަމަ، ކޮންމެވެސް ފައިދާއެއް ކުރާނެ. ކޮންމެވެސް ފައިދާއެއް ކުރާނެ. އެމަ، މިފަދަ ވާހަކަތަކުގެ ހަގީގީ ބޭނުމަކީ އެޔޭ. ފުރަތަމަ ވިސްނަމާ ހިނގާހަރަ ތިމާ އަމިއްލަ ނަފްސަށް. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތިޔަ ހުރިހާ ލޮބެތި އަޚުންނާ އުޚްތުންނަށް ހަމަ ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، އަހަރުމެން އަމިއްލަ ނަފްސު އަހަރުމެން ފުރަތަމަ ފަރަމާ ހިނގާށޭ. އެބޭބޭކަލުންގެ ސިޔަރަތު، އެބޭބޭކަލުން ދިރިއުޅުއްވުމުގަ އެބޭބޭކަލުން އެ ކަންތައް ކުރެއްވި ގޮތް އަހަރުމެންނަށް ކިހިނެއްހޭ މިއަދު މި އުޅެވެނީ؟ އެ ވިސްނާ އެފަދައިން އެބޭކަލުން އެ ކަންތައް ކުރެއްވި ފަދައިން އަހަރުމެންނަށް އަދި ނުކުރެވިދާނެ. އެކަމަކު މަސައްކަތް ކުރަންވީ. އެ ކީއްވެގެން؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވި، ތިމަން ކަލޭގެފާނު އުޅުއްވީ އެންމެ ހެޔޮ ގަރުނުގައި. ދެން އެންމެ ހެޔޮ ގަރުނުގެ މީހުންގެ ވާހަކަ މި ދައްކަވަނީ. ދެން އެއާ ޖެހުނު ގަރުނުގަ ތިބި މީހުންނޭ ރަނގަޅުވާނެ. މިއަދު އަހަރުމެން މި ތިބި ކިތައް ވަނަ ގަރުނުގަ؟ ހިޖުރީ ގޮތުން ކިތައް ވަނަ ގަރުނުގަ އަހަރުމެން މިއުޅެނީ؟ 15 ވަނަ ގަރުނުގެ ތެރޭގަ މިއުޅެނީ. 14 ގަރުނު ހިނގައްޖެ. 1400 އަހަރު ވެގެން ގޮސް 1443 ވަނަ އަހަރު މިދަނީ. އެމެގެ މާނައަކީ 15 ވަނަ ގަރުނުގެ ތެރޭގައި. އެވެއްޖެ އެ ހެޔޮކަމުގަ ދަރަޖަތަކެއް ދަރަން އެބަ ދޭ. އެމެ އެ ދަރަޖަޔަށް އެންމެ މަތީ ދަރަޖައިގަ އަޅުގަނޑުމެންނަށް ވާސިލް ނުވެވުނު ކަމުގަ ވި ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ތަޤްވާވެރިއެއްގެ އެ ދަރަޖަ ހޯދުމަށް އަހަރުމެންނަށް މަސައްކަތް ކުރެވިދާނެ. އެފަދައިން އެ މަސައްކަތް ކުރާ ބަޔަކަށް ވުމަށް ޢަޒުމް ކަނޑައަޅާ، މިދެންނެވި ފަދައިން ނަފްސު ހަމަ ހިސާބު ކުރާ މީހަކަށް އަހަރުމެން ވާންވީ. ޢުމަރުގެފާނުގެ ބަސްފުޅެއް އެއީ. حاسبوا أنفسكم قبل أن تحاسبوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންގެ ނަފްސުތައް ހިސާބު ކުރުމުގެ ކުރިން، ހިސާބު ބެއްލެވުމުގެ ކުރިން، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހިސާބު ކުރާ. ކީއްކުރަން ވިޔަފާރިވެރިން ކޮންމެ ރެޔަކު މި 11 ޖެހީމަ ހިސާބުތައް ހަދަނީ، ވިއްކުރާ ހަދަނީ؟ ނިންމާލާފަ ދާންވީނު. ކީއްކުރަން ހަދަނީ؟ އެ ދުވަހު ކޮން ކަމެއްތޯ ހާސިލު މި ކުރެވުނީ؟ ލިބުނީ ކޮން ފައިދާއެއްތޯ؟ އެވިއްޖެ މާދަމާ އެ ފައިދާ ބޮޑުކުރަން ކުރާނީ ކޮން ކަމެއްތޯ؟ އެއީ މި އޮތް ޕްލޭނަކީ. އެ މާ ޢިލްމުވެރިން ބަޔާންކޮށްފަ އޮތް ނިދުމުގެ އަދަބުތަކުގެ ތެރޭގަ އޮންނާނެ ނިދަން އޮށޯވެފަ އެ ދުވަހުގެ ކަންތައްތަކާމެދު ތިމާގެ ނަފްސު ހިސާބު ކޮށްލާރެ. ކަލްކިއުލޭޝަން ހަދާލާރެ. ފަތިހު ހޭލެވުނު، ފަތިސް ނަމާދު ކުރެވުނު، ޤުރުއާނު މިންވަރެއް ކިޔެވުނު، ހެނދުނުގެ ޛިކުރުތައް ކިޔުނުތޯ؟ މި ޞަދަޤާތް ނުދެވޭ. އެހެންވެއްޖެ މާދަމާ ޢަޒުމް ކަނޑައަޅަންވީ 1 ރުފިޔާ ވިޔަސް ކީއްކުރަން؟ މީހަކަށް ޞަދަޤާތެއް ދޭން. އެމަ، އަމިއްލަ ނަފްސު މި ހިސާބު ކޮށްފަ، މި ހުރިހާ ކަމެއް ކޮށްފަ ދާ ކަމުގަ ވާނަމަ، އަހަރެމެން މި އެދެނީ ކޮންކަހަލަ ކަމެއް؟ ބަނގުރޫޓުވުމެއް ނެތް ވިޔަފާރިއެއް. ﷲ އަށް އަހަރަމެން މި ވިޔަފާރި މި ކުރެވެނީ. އެހެންވީމަ އެފަދައިން އަހަރަމެން މަސައްކަތް ކުރުމަށް ކުރެވޭތޯ ބަލަންވީ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަކީ ކާމިޔާބު ލިބިގެންވާ ބައެއް ކަމުގަ ވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ތިހުރިހާ ބޭފުޅުން ވެސް އަޑުއައްސަވަން ތިއްބެވީތީ، ތިހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމު. އަދި ތިބޭފުޅުންގެ ތި ވަގުތުކޮޅަކީ، ތިބޭފުޅުންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެން ދާނެ ހެޔޮ ޢަމަލެއް ކަމުގަ ލެއްވުން އެދި ދުޢާ ކުރަމު. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުން އަހަރުމެންނަށް އެނގިގެންދޭ ހެޔޮ މަޖިލިސެއްގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިން ހަނދުމަކޮށް ޛިކުރު ކުރާ މަޖިލިސެއްގަ، ސީދާ ކަމާ ކަންފަރާ އެތަނަށް އައިސް މީހެއް ކަމުގަ ނުވިޔަސް، އެހެން ބޭނުމެއްގަ، އެހެން ނަމަވެސް އެ އަޑު އިވުނީތީވެ ކިޔަނީ ކޯއްޗެއްތޯ އަޑުއަހަން އައިސް އިން ކަމުގަ ވީ ނަމަވެސް، އެފަދަ މީހެއްގެ ވެސް ފާފަތައް ﷲ ފުއްސަވާ ދެއްވާނެ. އެ މިހާވެސް މަތިވެރި މަޖިލިސްތަކެއް މީ. އެހެންވީމަ މިފަދަ މަޖިލިސްތަކުގަ ތިބި ހުރިހާ އެންމެން މީ ޢިއްޒަތްތެރިން. ތިބޭފުޅުންނަކީ މިފަދަ މަޖިލިސްތަކުގަ ތިއްބަވާ ހުރިހާ އެންމެންނަކީ ޢިއްޒަތްތެރިން. އެހެންވީމަ ތިބޭފުޅުން މިފަދަ މަޖިލިސްތަކުގަ ގިނައިން ބައިވެރިވުން ވަރަށް މުހިއްމު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާނެ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.